มกราคม 68 นะครับ มาติดตามเกี่ยวกับพระธุดงค์เวียดนาม หรือว่านักแสวงบุญจากเวียดนามนะครับ โดยการนำของพระติดมินตะเวครับ ซึ่งเป็นภาษาเวียดนาม เอ๊ะ แต่บางคนเพิ่นก็เอิ้นพระรูปนี้เป็นชื่ออื่นนะครับ แต่ที่แน่ก็ค้นเข้าไปก็คือชื่อเพิ่นเองก็คือพระติดมินตะเวนะครับ ผมก็อาศัยในโซเชียลล่ะเนาะ เอิ้นหรือว่าเรียกท่านพระติดมินตะเวก็แล้วกันนะครับ ซึ่งมีหลายท่านนะครับที่ติดตามในช่องของผมนะครับ ผมก็พยายามค้นหา พยายามเบิ่งว่าทางตอนนี้เพิ่นธุดงค์ไปจั่งใดนะครับ บ่ว่าสิเป็นหลายๆ ท่านนะครับ ท่านปกครองนะครับ ในบ้านเฮานี่ก็ติดตามหลายนะครับ บ่ว่าสิเป็นท่านนายอำเภอ ท่าน ป.อาวุโสต่างๆ ท่านผู้กำกับนะครับ ก็ต้องขอขอบคุณที่ติดตามนะครับ ผมพยายามค้นหารายละเอียดต่างๆ พอสมควรนะครับ เกี่ยวกับการที่ติดตามนะครับ แต่การเสนอนำมาเสนอก็อาจสิผิดพลาดบ้างหยังบ้าง ก็เอาเป็นเค้าๆ ก็แล้วกัน อย่าสิเอาเป็นจริงเป็นจัง อย่าสิเอาเป็นที่ว่าต้องเป๊ะๆ นะครับ ก็คือเอาเป็นเค้าๆ แต่แนวทางก็สิพยายามไปแนวทางที่ดี บ่ได้เกี่ยวกับทางระดับผู้นำประเทศ บ่ได้เกี่ยวกับระดับอื่นๆ นะครับ เพียงแต่ว่านี่คือบ้านเฮานี่เป็นพุทธ พุทธศาสนานะครับ ก็อนุโมทนาผู้ที่ปฏิบัติดี ปฏิบัติชอบ เพิ่นสิเป็นพระ หรือสิเป็นแค่นักบวช หรือสิเป็นผู้ถือศีลห้า หรือบ่มีศีล แต่ว่าในการปฏิบัติเพิ่นเบิ่งแล้วก็ค่อนข้างสิน่าเลื่อมใส แต่ว่าผมก็ยอมรับว่าผมมีความศรัทธาโดยสนิทใจ ถ้าหากว่ายิ่งค้นหา ยิ่งค้นเข้าไป ผมก็ยิ่งมีความศรัทธาในนักแสวงบุญกลุ่มนี้ หรือว่าพระกลุ่มนี้นะครับ แต่ว่าก็สู้พี่น้องบ้านเฮาบ่ได้ดอกนะครับ ที่แน่ ผมเห็นคอมเมนต์หนึ่งนะครับ ว่าสิมีการเดินธุดงค์จากพระนะครับ ในไทยเฮาเนี่ยนะครับ ว่าสิจากภาคกลางมายังสกลนคร หรือจุดใดจุดหนึ่งเนี่ย ในคอมเมนต์นะครับ ผมบังเอิญผมเข้ามาอ่านบ่ทัน มันหายไปละ มื้อวานก็ได้ลงเกี่ยวกับเรื่องทางพระธุดงค์นะครับ จากเวียดนามไปประเทศอินเดียนะครับ แต่ว่ามาติดอยู่ที่ระหว่าง บ่สามารถที่สิเข้าประเทศเวียดนามได้นะครับ ดังนั้นก็บ่ว่าสิเป็นด่านทางจังหวัดตาก ด่านทางจังหวัดเชียงรายนะครับ ก็บ่สามารถเข้าได้ เพราะว่าทางประเทศเพื่อนบ้านเฮานี่เพิ่นมีสงครามมีหยังอยู่นะครับ การเข้าประเทศเพิ่นก็บ่อนุญาต บ่อนุญาตให้คนทางอื่นเข้าในโซนชายแดนตัวนี้ ส่วนเห็นคอมเมนต์มานะครับ ว่าประเทศลาวมีหยังท่านเข้าบ่ได้หยังบ่ได้จังซี้นะครับ ก็ผมก็บ่ฮู้คือกันนะครับ โดยที่ผมก็บ่สามารถฮู้ได้ แต่ที่แน่เพิ่นก็บอกว่าบ่สามารถที่เข้าไปประเทศลาวได้นะครับ ก็เลยผมบ่เข้าใจคือกัน หรืออาจสิเป็นสาเหตุบ่ได้ยื่นเรื่องก่อนหยังก่อนจังซี้บ่ หรือว่าแต่ละประเทศมันบ่คือกัน ต้องยื่นเรื่องไปก่อนบ่นะครับ แต่ว่าก็เพิ่นก็ว่าตามธรรมดานี่ เวียดนามกับลาวนี่เพิ่นน่าสิเข้ากันได้ เพราะเพิ่นอยู่ติดกัน อันนี้ก็บ่ฮู้สาเหตุ อันนั้นอาจสิเป็นรัฐบาลต่อรัฐบาลหนึ่ง แต่ว่ากลุ่มพระเหล่านี้กับรัฐบาลนี่เพิ่นเข้ากันหรือไม่ อันนั้น จุดนั้นก็บ่ต้องไปก้าวล่วงเพิ่นเนาะ มันอาจสิขัดๆ กันอยู่หรือจั่งใดก็บ่ฮู้นะครับ อันนี้ก็ได้แต่เว้าสู่กันฟังโดยที่บ่ฮู้รายละเอียดดอกนะครับ แต่ว่าก็เว้าในความคิดเจ้าของนะครับ คิดว่าอาจสิเป็นในรูปแบบนั้นหรือบ่นะครับ ก็จำเป็นนะครับ ต้องหารถตีรถนะครับ จากประเทศลาว หรือว่าจากชายแดนเชียงรายนี่นะครับ ไปยังชายแดนมาเลเซียนะครับ ไปยังชายแดนมาเลเซีย มื้อวานก็ติดอยู่ชายแดนมาเลเซียอยู่นะครับ เพราะว่ามาเลเซียก็จั่งที่บอกไปว่าต้องมีเงิน ต้องมีเงินมีหยังนะครับ ในบัญชีต่างๆ เนี่ย ก็ต้องมีเงินในบัญชีว่าเจ้าสิอยู่ในมาเลเซียจักมื้อหยังจักมื้อจั่งซี้เนาะ อันนั้นเข้าไปได้โดยที่อาจสิบ่ทันได้มีพาสปอร์ต บ่ทันได้มีหนังสือเดินทางเข้าเมืองหยังซี้ แต่ต้องมีเงินก่อนนะครับ ถ้าไปในนักท่องเที่ยว ก็ถือว่าผ่านนะครับ ตามที่เบิ่งข่าวในช่วงเช้าก็ผ่านนั่นล่ะนะครับ ผ่านแล้วก็ตอนนี้ช่วงเช้าที่ผ่านมานี่ก็มีการบิณฑบาตอยู่ในมาเลเซียนะครับ แต่ว่าสิการธุดงค์ การสิออกธุดงค์นั้นสิได้ส่ำใด จุดนั้นก็บ่ฮู้ เพราะว่าบ้านเขาเจ้าเป็นมุสลิมเนาะ แต่ก็เห็นเดินๆ อยู่ เห็นเพิ่นเดินอยู่ หั้นบ่ฮู้ว่าสิเดินไปได้ไกลส่ำใด อาจสิรัศมี 10 กิโลเมตรประมาณนี้บ่ ไปกลับ ไปกลับ หรือจั่งใดก็บ่ทันฮู้นะครับ ตอนนั้นเดี๋ยวสิลงรายละเอียดทีหนึ่ง เอาเป็นว่าตอนนี้ทางกลุ่มพระเหล่านี้นะครับ ออกจากประเทศไทยไปเรียบร้อยนะครับ ซึ่งกลุ่มยูทูบเบอร์นะครับ ยูทูบเบอร์เพิ่นก็ไปหมดแล้วล่ะนะครับ ออกไปหมดก็ยังแหน่ อาจสิหลงเหลือ เพราะว่าเพิ่นก็เฮ็ดพาสปอร์ตเข้ามากันนะครับ เกี่ยวกับพวกนี้ แล้วก็มีหลายคอมเมนต์นะครับ ที่บอกว่าทางพวกไอ้ยูทูบเนี่ย ช่องยูทูบเนี่ยนะครับ เพิ่นมาใส่ในไทยจังซี่ เพิ่นเสียภาษีใส่หยังใส่ จุดนั้นผมก็บ่ฮู้กันนะครับ เพิ่นเสียภาษีให้ไทยเฮาบ่ หยังบ่ จุดนี้บ่เข้าใจคือกันนะครับ ตัวนี้ผมก็บ่เข้าใจครับ ก็เป็นเรื่องที่พวกเฮาก็ต้องคิดต้องนั่นกันไป แต่ตอนนี้ก็เอากลุ่มพระธุดงค์เหล่านี้นะครับ ออกจากไทยไปเรียบร้อยแล้วเด้อนะครับ อยู่ไทยไปแล้วก็ แต่ว่าผมก็สิพยายามติดตามอยู่ เพราะว่าสิสามารถอยู่ในประเทศมาเลเซียนี่อยู่ 30 วันนะครับ 30 วันนี่ อยู่ระหว่างช่วง 30 วันนี่ เพิ่นสิเฮ็ดหยังแหน่ จั่งใดแหน่นี่ ก็สิพยายามติดตามมาบอกพี่บอกน้องเทื่อหนึ่งว่าเป้าหมายของเพิ่นนี่คือสิไปอินเดีย หรือ 30 วันอยู่หั่น แต่ว่าไปที่นี่เพิ่นสิบ่ขึ้นเครื่อง บ่ขึ้นรถไปเด้นะครับ หาวิธีย่างอย่างเดียว สิย่างไปแบบใด ในรูปลักษณะใดนั่น สิย่างไปประเทศใด เพราะว่ามันต้องผ่านพม่า ผ่านนี่ไปเท่านั้น เพราะว่าหมู่นั้นก็มีตั้งแต่ลงเรือ คันบ่ลงเรือขึ้นเครื่องไปเท่านั้น ถ้าคันสิเดินเท้าเปล่านี่ก็ต้องเข้าพม่าซะก่อนนะครับ อันนี้ก็ถือว่าเป็นเรื่องสำคัญที่สิต้องได้ติดตามกันต่อไปนะครับ แต่ว่าความศรัทธาของพี่น้องชาวเวียดนาม ซึ่งมีต่อกลุ่มพระธุดงค์เราเนี่ยค่อนข้างสิหลายนะครับ ค่อนข้างสิหลายพอสมควรนะครับ บ่ว่าสิเป็นการธุดงค์เกี่ยวกับเรื่องผู้ที่บริจาค ผู้ที่หยังนี่ จากพี่น้องเฮาเวียดนามนี่ค่อนข้างสิหลายนะครับ ยิ่งตอนใส่บาตรมื้อเช้านี่นะครับ เห็นใส่บาตรอยู่มาเลเซียนี่ ส่วนมากก็สิเป็นกลุ่มที่เป็นพวกยูทูบเบอร์นะครับ ที่เพิ่นใส่บาตรนะครับ ไปซื้อของนำร้านนำหยังทางอยู่นำห้างนะครับ มาใส่บาตรในช่วงเช้า ซึ่งการที่มีเงินนะครับ ก็มีพี่น้องที่บริจาคนะครับ แต่ละช่องแต่ละช่องของเขาล่ะนะครับ นั่นคือการผลประโยชน์ที่ค่อนข้าง ผมเบิ่งแล้วก็วุ่นวายพอสมควรนะครับ ในพระ แต่ตัวพระก็ดังที่บอกไปนะครับ ท่านบ่มีหยังนะครับ ท่านบ่รับ ท่านบ่สนใจกับเรื่องพวกนี้อยู่แล้วนะครับ ท่านบ่รับอยู่แล้วนะครับ เกี่ยวกับเรื่องเงินเรื่องหยัง เพิ่นบวชเพราะว่าแสวงหาความหลุดพ้นนะครับ จากการที่เกิดแก่เจ็บตายนะครับ เกิดแก่ตาย เพิ่นก็ในการบวชนะครับ คือทั้งหมดเพิ่นก็มีอยู่ 13 อย่างนะครับ ที่เพิ่นบวชเข้ามานะครับ หนึ่งล่ะนะครับ เกี่ยวกับการให้หลุดพ้นจากความเกิดแก่เจ็บตายนะครับ แสวง แล้วก็มีการบิณฑบาตนะครับ บ่รับเงินนี่ก็คือเพิ่นบ่เอาเงินอยู่แล้วนะครับ การบิณฑบาตเพิ่นบ่รับเงินนะครับ ก็ความหมายก็บ่ยึดติดกับในเรื่องการ ในการทรัพย์ บ่ยึดติดในทรัพย์ ในวัตถุที่จะก่อสร้างก่อหยังนี่ เพิ่นบ่อยากรับเงินนะครับ เพิ่นบ่รับเงิน แล้วก็ส่วนอีกตัวหนึ่งนะครับ ก็คือจีวร จีวรนี่ได้มาจากผ้าที่เก็บจากป่าช้าแหน่ เก็บจากขยะ เก็บจากอิหยังแหน่ เป็นหยังจั่งเอาผ้ากลุ่มหมู่นี้มาหยิบมานั่น คือบ่เอาผ้าดีๆ หลายๆ ก็หลายอยู่ แต่ในพระเวียดนามนี่ ผมค้นเข้าไปหลายๆ นี่ ค่อนข้างสิ ส่วนมากเพิ่นก็ห่มเหลืองคือไทยเฮานี่ เหลืองออกส้มๆ แดงๆ นะครับ คือไทยเฮานี่นะครับ แต่อันนี้สิแยกย้ายออกมาจากกลุ่มพระ กลุ่มอื่นๆ นะครับ เพิ่นสิเอิ้นนิกายหยังผมก็บ่ฮู้นะครับ แต่ว่าผ้าเพิ่นเนี่ย เพิ่นสิเอาเป็นผ้าที่เอามาหยิบมือ หยิบหยัง คืออย่างที่ผมบอกไปนะครับ เอามาหยิบมือ เพิ่นก็บอกว่ามันสิเป็นการตัดกิเลสเกี่ยวกับเรื่องการที่สิไปซื้อกางเกง ซื้ออิหยังของแบรนด์เนมอิหยังนี่ เพิ่นตัดออกไปนะครับ จีวรชุดหนึ่งก็หลายบาทหลายตังค์นะครับ ตัดออกไปนะครับ แล้วก็ปฏิเสธในการที่สิไปรับจากพี่น้องที่ซื้อจากห้างจากหยังมาถวาย อันนี้เพิ่นก็บ่เอา เพิ่นก็บ่เอานะครับ เพื่อเป็นการตัดออกนะครับ จากไอ้กลุ่มเสื้อผ้าที่เป็นแบรนด์เป็นหยังต่างนี่นะครับ ส่วนบาตรนะครับ บาตรนี่ก็เพิ่นก็ใส่เป็นหม้อนะครับ เป็นหม้อ เป็นถือแทนบาตรนะครับ ก็เฮ็ดมาจากหม้อนะครับ เป็นการถือแทนบาตรนะครับ หม้อ เบิ่งก็บ้านเฮาเอิ้นหม้อขาวเด้อ เป็นหม้อสแตนเลสนะครับ หม้อขาวนี่นะ ก็ถือแทนบาตร คือความหมาย อันนี้เพิ่นก็ว่าบ่ได้ไปยึดติดอิหยังนะครับ เป็นหม้อหุงข้าว เพื่อสิได้ไปต้มน้ำกลางทาง เพื่อสิได้ไปเฮ็ดอาหารเวลาธุดงค์อยู่รูปหนึ่งนะ เพิ่นก็ได้ต้มข้าว ต้มอิหยังต่างๆ เนี่ยนะครับ ใส่หม้อใบนี้ล่ะ ใบเดียวกิน ถือ บ่มีถ้วย บ่มีช้อน บ่มีหยัง ใส่หม้อใบเดียว แล้วก็ในการปฏิบัติธรรม ในการปฏิบัติธรรมเพิ่นก็บอกว่าชีวิตมันบ่เที่ยงบ่หยัง ต้อง คือว่า เว้าง่ายๆ เพิ่นบอกว่าชีวิตมันบ่ยืดบ่ยาวบ่โดน เพิ่นก็ต้องรีบมีการปฏิบัติธรรม ต้องฟ้าวปฏิบัติธรรม เป็นการทดแทนคำสอนของพ่อของแม่ ของผู้มีบุพการี ทดแทนผู้มีบุพการีเนาะ เป็นผู้ให้กำเนิดอีหยังนี่ เพิ่นก็เร่งรีบการปฏิบัติธรรมนะครับ ทุกคน แล้วก็ทุกคนเป็นพี่เป็นน้อง เพิ่นมองเบิ่งว่าทุกคนนี่ ที่เกิดอยู่กันหรืออยู่กันนี่ เพิ่นสิมองเป็นพี่เป็นน้องกันทั้งหมด เป็นพ่อเป็นแม่ คือความหมายเพิ่นก็บอกว่า เพื่อแบ่งปันความรักนี่ให้ทุกคนเทียบเท่ากันเสมอภาคกัน โดยที่บ่ได้ไปแบ่งให้ผู้ใดผู้หนึ่ง ยกเว้นผู้มีบุพการีคุณหนึ่ง ผู้มีบุพการีนะครับ ผู้เป็นพ่อเป็นแม่นี่แหละนะครับ นั่นก็เพิ่นก็มีความรักให้ทุกคนเทียบเท่ากันนะครับ แล้วก็การปฏิบัติธรรม เพื่อละทิ้งความเห็นส่วนตัว ความหมายก็คือความโลภ ความโกรธ ความหลงอีหยังต่างๆ นี่ เพิ่นปฏิบัติธรรมในส่วนนี้ก็ ที่เพิ่นเดินธุดงค์นี่ก็หมายความว่าในส่วนนี้เพิ่นลดความโกรธ แล้วก็กิเลสตัณหาที่เป็นบ่อแห่งให้เกิดความทุกข์เนี่ย เพิ่นก็ตัดในส่วนนี้ออกไป ในการปฏิบัติธรรมของเพิ่นนะครับ แล้วก็บ่ว่าสิไผด่าไผว่าอีหยังต่างๆ ก็ซ่าง พระติ๊ด มินตะเว ท่านเองก็ยังอวยพรให้บุคคลนั้นๆ จงมีแต่ความสุข จงมีแต่ความเจริญ คือเพิ่นบ่ได้ไปเครียดไปโกรธตอบ เพราะว่าอันนี้คือการฝึกให้ตนเองเป็นความอดทน ถ้าบ่ตอบบ่โต้ เพิ่นก็บอกว่าสิเป็นเรื่องที่น่าสิเงียบไปได้ ถ้าไปตอบโต้ เพิ่นก็บอกว่าอันนั้นอาจสิเฮ็ดให้เป็นทุกข์ เป็นเครียด เป็นโกรธ เป็นหลงได้นะครับ แล้วก็คันผู้ใดทำร้าย มีคนทำร้าย ทำหยังต่างๆ นี่ มีคนด่า คนเอาแส้ตี มีคนมาทำร้ายเพิ่นเนี่ย เพิ่นก็สิบอกว่าเพิ่นก็สิมีการให้ความเมตตา บอกง่ายๆ ก็อวยพรให้พบพ้อแต่สิ่งดีๆ อย่าให้พบพ้อคนบ่ดี คือจั่งเพิ่นเอง ให้ท่านไปในทางที่ดีๆ ไปพบพ้อบุคคลอื่นที่มีแต่ความดี ความถืกใจท่าน นี่คือคำอวยพรของเพิ่น แล้วก็แนะนำผู้อื่นเนาะ ส่วนธรรมที่บ่มีหยังเด้ ที่ท่านสิแนะนำผู้อื่นก็คือ แนะนำผู้อื่นให้รักษาศีลห้า รักษาศีลห้าก็คือศีลห้าบ้านเฮานี่ ศีลห้าที่พวกเฮาถือกันนี่แหละนะครับ ให้รักษาศีลห้า รักษาศีลห้ากัน เพิ่นก็มีการแนะนำให้ผู้อื่นรักษาศีลห้า เพื่อเป็นการดำรงชีวิตประจำวันของพวกเฮา เพิ่นก็บ่ได้ไปมีหยังสอนมากมายเด้ ให้พี่น้องรักษาศีลห้า ว่าซั่น อันนี้คือการคำสอนของพระกลุ่มนี้ ให้พากันรักษาศีลห้าเด้อ ว่าซั่นว่านะครับ แล้วก็อวยพรให้ทุกคนมีแต่ความสุข ก็มีคำอวยพรกัน เพิ่นอวยพรก็คือหมายความว่าก็พระให้พรให้เนาะ ก็สิอวยพรให้ผู้อื่นมีความสุข มีความปรารถนาดี ให้ผู้อื่นหลุดพ้นจากความทุกข์ หลุดพ้นจากความทุกข์อย่างต่างๆ นี่นะครับ แล้วก็อีกตัวหนึ่งนะครับ เพิ่นก็บอกว่าบ่ต้องมากราบมาไหว้เพิ่น เพราะว่าเพิ่นเองก็บ่ได้ถือว่าเพิ่นนี่เป็นพระ เพิ่นเองก็บ่ได้ถือว่าเพิ่นนี่เป็นพระ บ่ได้ถือว่าเพิ่นเป็นอิหยัง เพิ่นก็บุคคลธรรมดาที่พยายามรักษาศีล ที่พยายามปฏิบัติธรรมนะครับ เพื่อเป็นการตอบแทนบุญคุณผู้มีบุพการีนี่นะครับ เพิ่นก็บอกว่าบ่ต้องมากราบไหว้เพิ่นดอก นี่คือกลุ่มพระกลุ่มนี้นะครับ แต่พี่น้องเฮาเห็นก็อดบ่ได้เนาะ ในความเพิ่นถืออิหยังต่างๆ จังซี้นะครับ เพิ่นว่าบ่ต้องมากราบไหว้เพิ่นนะครับ ให้พวกเฮานี่ไปกราบไหว้พระพุทธ พระธรรม พระสงฆ์ พระพุทธ พระธรรม พระสงฆ์เฮานี่แหละนะครับ อันนี้ก็คือการที่เพิ่นแนะนำบ่ต้องมาไหว้ เวลาที่เพิ่นเดินทางไปหยังก็บ่ต้องมากราบไหว้เพิ่นดอกนะครับ ให้ไปกราบไหว้พระพุทธ พระธรรม พระสงฆ์เด้อ นี่คือสิ่งที่ผมพยายามศึกษาเกี่ยวกับพระกลุ่มนี้นะครับ พระกลุ่มนี้ถือว่าแปลกๆ ออกไปจากพระบ้านเฮา แปลกๆ ออกไปจากพระเวียดนามอีกกลุ่มหนึ่ง สมัย 50 ปีที่แล้ว ผมก็เข้าไปค้นอยู่ ไปค้นเบิ่งว่าพระพุทธศาสนาในประเทศเพิ่นนี่เป็นลักษณะจั่งใดนะครับ แต่ประเทศเวียดนามนี่เพิ่นบ่มีศาสนาประจำประเทศเด้ แต่ว่าพี่น้องชาวเวียดนามนี่ก็พยายามนับถือศาสนาพุทธ แต่ที่แน่ก็มันก็มีข้ออิหยังต่างๆ กับทางรัฐบาลทางหยังเพิ่น อันนี้ก็บ่ได้ไปก้าวล่วงนะครับ ก็เอาตามอำเภอใจนั่นน่ะนะครับ แต่ส่วนก็แต่กี้แต่ก่อนตั้ง 50 ปีมาแล้ว ก็มีเรื่องราวที่มากมายน่ะนะครับ หลายๆ ท่านก็คงสิฮู้นะครับ เกี่ยวกับศาสนาพุทธในประเทศเพิ่นนะครับ ตั้งแต่พระดึกกงดึก ที่ผมเข้าไปค้นเบิ่งนะครับ ก็ถือว่าเป็นเรื่องเป็นราวกันเมื่อ 50 ปีก่อนนะครับ อันนั้นก็เป็นเรื่องเพิ่นเนาะ เอาเป็นว่า เดี๋ยวเรื่องพระกลุ่มนี้นะครับ หรือว่าผู้ถือศีลกลุ่มนี้ เดี๋ยวผมสิเอาติดตามแล้วก็นำมาเสนอให้กับหลายๆ ท่านนะครับ ที่ติดตามช่องของผมนี่ก็สามารถที่ติดตามได้อีกส่วนหนึ่งนะครับ เป็นช่องน้อยๆ นะครับ แล้วก็พี่น้องทุกท่านที่ติดตามมีความคิดเห็นแนวใดก็ช่วยแนะนำนะครับ ผมอาจสิเพิ่งศึกษาในเรื่องนี้ แต่ก็พยายามเอาจริงเอาจังอยู่ ก็เพื่อว่าบ่เป็นการตกข่าวตกหยังจนเกินไป เป็นอันว่าพระธุดงค์นะครับ จากเวียดนามไปทางอินเดียนี่ก็ข้ามไปยังประเทศมาเลเซียเรียบร้อยแล้วนะครับ แต่มื้อคืนนะครับ แต่มื้อคืนนั่นแหละนะครับ มื้อเช้าก็มีการใส่บาตรใส่หยังกันอยู่ฝั่งมาเลเซีย แล้วก็พร้อมทั้งครีเอเตอร์อิหยังต่างๆ หรือว่ายูทูบเบอร์นะครับ ตอนนี้เพิ่นกำลังข้ามไปอยู่ที่ประเทศมาเลเซียนะครับ แต่ก็อยู่ในหั่น อยู่ในมาเลเซียนี่ก็ประมาณ 30 มื้อนะครับ มีสิทธิ์อยู่หั่น แต่ว่าหลังจากนั้นสิไปจั่งใดมาจั่งใดก็ยังค่อยสิได้ติดตามนะครับ มาเว้าสู่พี่น้องในช่องของผมฟังนะครับ แต่ยังบ่ทันลืมเลยว่าท่านใดที่คอมเมนต์มานะครับ ว่าสิมีพระธุดงค์จากไทย อยู่ในไทยเฮานี่ครับ อาจสิเป็นกลุ่มใหญ่หรือจั่งใดก็บ่ทันทราบนะครับ เพิ่นที่ว่าที่เปิดรับสมัครนะ สิธุดงค์จากภาคกลางบ่ จากภาคกลางมายังทางภาคตะวันออกเฉียงเหนือให้ แล้วก็ซอยบอกผมนี่นะครับเด้อ ซอยบอกให้แหน่ หวังว่าทุกท่านที่เข้ามาในมื้อนี้ก็คงสิได้รับเรื่องราวดีๆ ในส่วนที่เฮาเป็นชาวพุทธนี่นะครับ ดังนั้นก็ขอบคุณทุกท่านที่ติดตามนะครับ ก็ขอให้พี่น้องจงมีสุขภาพแข็งแรง ร่างกายแข็งแรง เป็นคนที่มีลูกมีหลานนะครับ ดูแลยามเจ็บเป็นอุ่นทุกผู้ทุกคนนะครับ มีลูกมีหลานฮักนะครับ ทุกท่านล่ะนะครับ ขอบคุณทุกท่านด้วยครับเด้อที่ติดตาม สวัสดีครับ